มาอีกแล้วพี่น้องเอ้ย ฝนมาอีกแล้วเนาะ โต นี่ก็คือเป็ดเนาะ เป็ดนี่ก็บ่ได้ซื้อเนาะ เป็นทางเอื้อยเพิ่นเอาให้มา ฮะ แล้วฝนฟ้าอากาศมาอีกเลย แต่ก็เลี้ยงหมูเนาะ นี่ ทีแรกเอามาสองโตเนาะ ก็เลยได้เงิน ก็หาเงินซื้อหัวอาหารหมูอีก พี่น้องเอ้ยเนาะ เลี้ยงหยังก็ต้องใช้เงินคือว่าหั้นแหละ ทางสาวนวลก็บ่ฮู้วิธีว่าสิหาเงินแบบใดเนาะ เมื่อเฮาไปทางใดบ่ได้เนาะ ก็เลยแบบหาอาชีพ สบายดีและสวัสดีเด้อ พี่น้อง FC ป้าดุงเบิดสุขุสุคน พี่น้องเอ้ยเนาะ ยินดีต้อนรับเข้าสู่ช่องสาวนวลสายลุยเนาะ พี่น้องเนาะ กะ โอ้ นานแล้วพี่น้องเอ้ย ที่ว่าบ่ได้พบพ้อหน้ากันเนาะ ทางสาวนวลกะบ่ได้ถ่ายคลิป แล้วกะบ่ได้ลงคลิปกะโดนนานพี่น้องเอ้ยเนาะ อีกอย่างกะมาคิดหนักกะย้านช่องปิด หรือว่าช่องกั้นหั้นแหละพี่น้องเอ้ย ทางสาวนวลกะเจ็บอ่อนๆ แอดคือผ่านๆ มาแหละเนาะ บ่สำบายนี่กะหลายมื้อแล้วเนาะ แต่พวกจนทรุดโทรม กินข้าวก็บ่ได้ กินข้าวแล้วกะย้อนเนาะ อาหารย้อนออกหั้นแหละ แบบกระเพาะย้อนหั้นแหละเนาะ จักสิว่าแนวใด พี่น้องเอ้ย มันแบบเจ็บแล้วกะเซา เซาแล้วกะว่าเนาะ ถ้าไปหาหมอ หาหมอก็คือว่าหั้นแหละ ต้องได้นอนโรงหมอ แต่ว่าทางสาวนวลก็คือว่าหั้นแหละ ส่วนหลายก็บ่มักนอนเนาะ แล้วก็บ่มักไปโรงหมอ พี่น้องเอ้ย มีแต่ซื้อหืดซื้อยาปัวกินไปเรื่อยๆ เนาะ อีกอย่างเฮาไปก็คือว่าหั้นแหละ หลายสิ่งหลายอย่างเนาะ โดยกระเพาะไหลย้อนเนาะ เป็นกระเพาะไหลย้อน กินข้าวบ่ได้ ก็เลยจ่อยผอมลงหน่อยหนึ่ง พี่น้องเอ้ย มื้อนี้ก็สิถ่ายบรรยากาศรอบๆ เฮือน บริเวณเฮือนซานเนี่ย พี่น้องเอ้ยเนาะ ให้พ่อแม่พี่น้อง FC ป้าดุงได้เบิ่งได้ชม พี่น้องเอ้ย ฝนก็ตกแท้ตกว่า พี่น้องเอ้ย แต่ละมื้อ โอ้ยเนาะ เบิดคืนเบิดมื้อเนาะ พี่น้องเนาะ ตกแบบบ่มีหยุดมีถอยเลย พี่น้องเอ้ย ตกแล้วตกอีก บ่มีแห้งมีหวะเนาะ ไปไสก็ยาก ไปไสก็ลำบากช่วงนี้ จั่งใดก็พุ้นละ ไปเบิ่งชมบรรยากาศรอบๆ บ้านทางสาวนวลเนาะ พี่น้องเนาะ มื้อนี้ก็สิเลาะวิว สบายดีป้าดุงเนาะ สบายดี โอ้ย ไปพุ้น เบิ่งถนนหนทาง พี่น้องเอ้ย เปื้อนก็เปื้อน เปียกก็เปียก โอ้ เปื้อนแท้เปื้อนว่า ถนนหนทางบ่เป็นตาอยู่ตากิน พี่น้องเอ้ย พุ้น เห็นบ่นะ เปื้อนนี่เหรอ โอ้ย พี่น้องเอ้ย นี่เนาะ ฝนก็ยังตกอยู่ปล่อยๆ ตอนนี้เนาะ อยากข่วยเลยล่ะ เบิดมื้อเบิดเว็น พี่น้องเอ้ย ฝนตก แทบสิบ่ได้ไปทางใด ทางสาวนวลก็ได้ นี่เนาะ ฮะ โอ้ หางอันนั้นบง บล็อกกะเอามากะจนสิเละสิเพพังหมดแล้ว พี่น้องเอ้ย นี่ นี่ พอยแล้วเนาะ เอามาเฮ็ดห้องนอนก็ยังบ่ได้เฮ็ด ยังบ่มีงบ พี่น้องเอ้ย ซื้อมาโดนนานเลย แข่งฝนไว้ซ้ำเนาะ ไปละพุ้น ย่างเลาะ ดอกกระเจียวเฮาออกอยู่บ่แหละ ออก อยากเปื้อน พี่น้องเอ้ย นี่เนาะ ป๊าดเถอะ ดอกกระเจียวออกบานมาแล้ว ดอกกระเจียว หญ้าห่มห่อมาแล้ว ต้นหมากสะดากะบวมน้ำบวมในแล้ว พี่น้องเอ้ยเนาะ โอ้ น้ำกวางกาหน้าแล้ง น้ำหลายเทหลายว่า ไปมาทางพี้ละ โอ้ ตูบน้อยเฮาฟังมาแล้ว ปื้อนขี้เหงื่อผู้ยังบ่ได้จุได้เมี้ยนพี่น้องเอ้ยเนาะ ไปย่าง พาป้าลุงไปเบิ่งสถานที่ กล้วยเกี้ยวเฮาใหญ่แล้วบ่ พอตัดแล้วบ่ เบ่งแล้วบ่ โดนนานเลยเนาะ เจ็บท้องกระเพาะ ทางสนองก็บ่ได้ไปไสพี่น้องเอ้ย กินหยังก็บ่ได้ คือว่าอันเนี้ย ต้นมะฮุ่งก็ โอ้ ผู้หน่อไม้ หน่อไม้เกิดหลายอีหลี ต้นกะเพราบ่ควรไปปลูก มะฮุ่งก็บวมน้ำพี่น้องเอ้ย นี่ แทบจะมายอดอันบ่มีเลยเนาะ อ่ะ ทางสนองก็สิพาไปเบิ่งอาชีพเนาะ ไปลูกละ อาชีพตัวเอง เลี้ยงไว้ในเฮือนในซานเนาะ เพราะว่าช่วงนี้ก็บ่ได้ไปทางใด ก็เลยนี่ละ เลี้ยงเป็ดเลี้ยงไก่ มาอีกแล้วพี่น้องเอ้ย ฝนมาอีกแล้วเนาะ อ้าโต นี่ก็คือเป็ดเนาะ เป็ดนี่ก็บ่ได้ซื้อเนาะ เป็นทางเอื้อย เพิ่นเอาให้มา ฮะ ที่กินน้ำเปื้อน ต้องเทน้ำให้มันใหม่ มันดิ้น เป็ดเนาะ มาอีกแล้ว ฝนฟ้าอากาศมาอีกแล้ว แต่ก็เลี้ยงหมูเนาะ นี่ ทีแรกเอามาสองโตเนาะ ก็เลยได้เงินอันจากซ่อมรถซ่อมรางนี่แหละเนาะ ก็เลยซื้อมาเพิ่มอีกสามโต เป็นห้าโต พี่น้องเอ้ยเนาะ ทางสนองก็ขุนไว้ ซื้อมานำทางสาวมกเพิ่นนั่นแหละเนาะ ตอนนี้กินหัวอาหารอิ่มเรียบร้อย เดี๋ยวหาเงินซื้อหัวอาหารหมูอีก พี่น้องเอ้ยเนาะ เลี้ยงหยังก็ต้องใช้เงินคือว่าหั่นแหละ ทางสนองก็บ่ฮู้วิธีว่าสิหาเงินแบบใดเนาะ เมื่อเฮาไปทางใดบ่ได้เนาะ ก็เลยแบบหาอาชีพเสริม เลี้ยงในครอบครัว ทีแรกเอามาสองโตเนาะ ทางสนองบ่มีเงินหั่นแหละ ก็เลยว่า อ่ะ ทางสาวมกว่า มาเอาอีกเด้อ ว่าซั่น มาไปเพิ่มอีกจักสามโตเป็นห้าซะ ว่าซั่นเนาะ ก็เลยไปเอานำเพิ่น พี่น้องเอ้ย มาอีกแล้วเนาะ นี่แหละ เลี้ยงอาชีพเสริมเนาะ ดีกว่าปะคอกไว้ล้าๆ พี่น้องเอ้ย เอามากะประมาณ 20 ปลายมื้อแล้วเนาะ ปลูกกล้วย นี่ก็ทางดังเฮือนครัว เฮือนทางสนองก็มันยังบ่มีสีสันเนาะพี่น้องเอ้ย ปูนธรรมดานี่แหละเนาะ นี่ก็ขุดโถห้องน้ำหรือว่าหัวส้วมเนาะ ก็คือว่าแหละ ยังบ่แล้วบ่ทั่วพี่น้องเอ้ย ได้แต่ส่ำนี้เนาะ หน้าฝนก็เลยเปียกเปื้อน ช่วงนี้กะกล้วยเนาะ กล้วยหลาย เมื่อวันก่อนทางสนองกะบ่ได้เป็นหยังก็เลยแบบ อนามัยต้นกล้วยต้นอ้อยหั่นแหละเนาะ นี่อนามัยด้วยตนเอง ไปละ ฝนตกเลยปะ ฝนตกอีกแล้วพี่น้องเอ้ย เดี๋ยวบ่อนทางหลังบ้านเนาะ เฮือนครัวก็ยังบ่แล้วเนาะ ก็ยังหลายอยู่ ยังอ่างยังอิง เปื้อนพี่น้องเอ้ย หน้าฝนนี่เนาะ ความเปื้อน เปื้อนแท้เปื้อนว่า นอนแล้ว กินอิ่มแล้วก็นอน พี่น้องเอ้ย หมูแม่เบิดห้าโตพี่น้องเนาะ เบิดห้าโตเลยนี่ โอเคพี่น้องเอ้ย ป้าดงเนาะ กะฝนตกพี่น้องเอ้ย เว้าไปต่อก็คือสิบ่ได้ยินเสียงทางสาวนวลเนาะ แล้วก็สิประมาณนี้ล่ะ รีวิว อันนั้นก็คอกไก่ นี่ก็คอกเป็ด นี่ก็คอกหมูเนาะพี่น้องเนาะ ก็สิประมาณนี้พี่น้องเอ้ย เลี้ยงเสริม แต่ก็สิใกล้เฮือนแน่เนาะ เพราะว่าดินสุดส่ำนี้ โดย สำหรับคลิปนี้ก็บ่มีหยังหลาย ก็ฝากให้พี่น้อง FC ป้าดุงเด้อ ติดตามแล้วก็รับชมเนาะ ฝากกดแชร์กดไลค์ แล้วพี่น้องอย่าลืมทางสาวนวลเด้อเนาะ สำหรับคลิปนี้ก็สิประมาณนี้เนาะ สบายดี โดย สบายดีพี่น้องเอ้ย